నమస్కారం అండి. నాకు కొన్ని చిట్కాలు తెలిసినవి చెప్పాలనుకుంటున్నా. మా పిల్లలు వీడియో స్టార్ట్ చేశారు. అయితే దగ్గు గురించి చెప్పాలనుకుంటున్నా. ఈ కరక్కాయలు రోజు పగలగొట్టుకొని ఒక ముక్క నోట్లో పెట్టుకొని చప్పరిస్తూ ఉంటే ఆ రసంతో దగ్గు తక్కువ అవుతుంది. పిల్లలు నాకు చెప్పిన విధానం ఆ పద్ధతిలో అన్నీ ఇప్పుడు కూడా పిల్లలకు చెప్పాలన్న ఇదితోటి నేను చెప్పగలుగుతున్నా. వీటిని కరక్కాయలు అంటారు బాబు. మార్కెట్లో కొనాలనుకుంటే హరితకి హరాద్ అని అడిగితే కూడా ఇస్తారు.